భాస్కర్ నగర్ సొసైటీ స్థలాల వివాదం నేపథ్యంలో జిల్లా కలెక్టర్ ఆదేశాల మేరకు కమిషనర్ కేతన్ గార్గే ఆధ్వర్యంలో డిస్ట్రిక్ట్ రిజిస్టర్, ఆర్డీఓ, రెవెన్యూ, పోలీస్, టౌన్ ప్లానింగ్ అధికారులతో కూడిన ఎంక్వైరీ కమిటీ ఆ ప్రాంతాలలో పర్యటించి రికార్డులను తనిఖీ చేశారు. చిరకాలంగా వివాదాస్పదమై ఉన్న భాస్కర్ నగర్ సొసైటీ స్థలాల వివాదంపై సమగ్ర నివేదిక త్వరలో జిల్లా కలెక్టర్కు అందజేస్తామని నగర కమిషనర్ కేతన్ గార్గే తెలియజేశారు. ఇప్పటికే టౌన్ ప్లానింగ్ సిబ్బంది ఓ బృందంగా ఈ నెల 6వ తేదీ నుంచి 8వ తేదీ వరకు మిగిలిపోయిన 24 భవంతులు, 26 స్థలాలకు సంబంధించి డాక్యుమెంట్లు కలెక్ట్ చేస్తున్నారని కమిషనర్ వెల్లడించారు.